สวัสดีครับพี่น้อง เป็นอีกหนึ่งปีพี่น้องที่พ่อใหญ่การได้นำเสนอเนาะ ปลูกพืชหลังเก็บเกี่ยว หลังเก็บเกี่ยวข้าวนาปีเป็นที่เรียบร้อยแล้ว พื้นที่ว่าง ว่างก็ว่างหลายหลายอยู่นี่ เห็นบ่ พื้นที่ว่าง เกษตรกรก็หันมาปลูกยาพี่น้อง ยาสูบเด้อ ยาสูบ อันนี้ยาสูบเด้อพี่น้องนี่ ปลูกยาสูบเนาะ ปลูกได้มื้อนี้เป็นมื้อที่สอง ปลูกไปเรื่อยๆ นะ ปลูกไปเรื่อยๆ นี่ ติดใกล้บ้านเนาะครับเนาะ แล้วก็ถือว่าเป็นอีกหนึ่งอาชีพเสริม อีกหนึ่งรายได้ของพี่น้องเกษตรกร โอ้ เป็นหวัดเป็นไอพี่น้องเอ้ย อากาศมันหนาวเนาะ หนาวเย็น อันนี้ของหมู่พี่น้อง เสี่ยวเรื่องเพิ่นปลูกซุปีละ 3-4 ปีมาแล้ว รายได้ก็ถือว่าโอเค ดีกว่าปลูกมันสำปะหลังอยู่เพิ่นว่า รายได้ก็ดีอยู่ อันนี้วิธีการปลูกก็คือนี่ล่ะ ที่พ่อใหญ่การถ่ายให้เบิ่งนี่ล่ะ เอารถไถกรีดร่องเนาะครับนะ เอารถไถกรีดร่อง พอกรีดร่องแล้วก็เอายามาเสียบบัดนี้ เอาน้ำใส่ เอาน้ำใส่แนวร่องนี่แหละ เพราะว่าช่วงนี้มันจะบ่มีฝนเนาะครับนะ ต้องอาศัยน้ำแบบนี้แหละเนี่ย กรีดร่อง พอปล่อยน้ำแล้ว เฮาบ่ต้องได้ไปไล่หดเลยเนี่ย เอาน้ำมาใส่ร่องมัน ร่อง เอาน้ำมาใส่ร่องนี่เลย เสร็จแล้วก็เปิดหัวงานให้มัน น้ำมันไหลเข้าในร่องแบบนี้แหละ ไป ไป ไปเนาะครับเนาะ ก็ดีอยู่เด้ นี่ก็ดีอยู่ รายได้ก็ถือว่าโอเคอยู่เด้ แต่ว่าถ้าไผจะสนใจที่จะปลูกก็ต้องไปอบรมไปอิหยังกับให้เพิ่นเรียบร้อยซะก่อนเนาะครับเนาะ มันเป็นกลุ่มในส่วนของการปลูกยา มันเป็นกลุ่มเด้พี่น้อง บ่แม่นว่าไผจะปลูกก็ได้ แล้วก็เอาไปขายนี่ เผลอๆ อาจขายบ่ได้ หรือว่าบ่มีไผซื้อก็ได้เนาะครับเนาะ เพราะฉะนั้นก็มีกลุ่มของเพิ่นไปอบรมมาเรียบร้อย เพิ่นก็จะมีเมล็ดพันธุ์ มีปุ๋ย มีหยังมาให้เบิดเลยเนาะครับเนาะ เฮาเป็นแรง ก็คือเฮาเป็นแรงก็คือมาปลูกนี่ ในส่วนของการทุนในการทำกะ ในการทำเพิ่นกะมีทุนให้เนาะครับเนาะ บ่ว่าจะเป็นปุ๋ย บ่ว่าจะเป็นอันนี้ เสร็จแล้วเรื่องของตลาดเพิ่นกะรับซื้อพร้อม รับซื้อพร้อม เอาไปส่งให้เพิ่นตามที่เพิ่นจะกำหนดมาให้ ใบมันเนาะครับเนาะ เก็บยาสูบช่วงไหนช่วงไหน เพิ่น โอ้ เพิ่นอบรมดีอยู่พี่น้อง ให้คำชี้แนะ ให้คำแนะนำดีอยู่ นี่ อันนี้ปลูกเป็นมื้อที่สอง พุ้นนะ โอ้ย งาม ปลูกแล้วมันงาม อีกจักหน่อยนี่ อีกประมาณสักเดือนหนึ่งนี่ โอ้ย แฮ่งขึ้นมาแฮ่งงามเด้อ เป็นแถว เป็นแถว สีเขียวๆ นะ พ่อใหญ่การคนหนึ่งอะมักสีเขียวๆ แต่กี้ก็ปลูกอันนี้นี่ละ พ่อใหญ่การก็ปลูกมันสำปะหลังนี่ล่ะ แต่ว่ามันสำปะหลังมันราคามันบ่แน่นอนเนาะครับเนาะ ปีที่เซาก็กิโลละบาทหนึ่ง ก็เลยเซา มันสำปะหลังราคามันตกต่ำช่วงที่ผ่านมา เกษตรกรชาวนาเพิ่นก็บอกว่าหันมาปลูกยาสูบนี่ก็ถือว่าดีเลยแหละ 1 ไร่ต่อ 100,000 วันนี้เพิ่นได้อะ บ่น้อยเด้พี่น้อง 1 ไร่ต่อ 100,000 เด้ นี่ ปลูกพืชระยะสั้น บ่เกิน 3 เดือนก็เรียบร้อยเบิดล่ะ บ่เกิน 3 เดือน บ่ฮอดเมษาดอกพี่น้อง นี่ ปลายธันวา มกรา กุมภานี่ มีนานี่ก็เบิดแล้วล่ะ ได้เก็บเกี่ยวเนาะครับเนาะ ได้เก็บผลผลิตนะ เพิ่นว่าได้เก็บผลผลิต ก็ถือว่าดีของเพิ่นอยู่พี่น้อง ถือว่าดีของเพิ่นอยู่ เดี๋ยวใครสนใจก็ลองโทรมาสอบถามเพิ่นได้เด้อ เดี๋ยวพ่อใหญ่การจะให้เบอร์โทรไว้เนาะครับเนาะ ว่าวิธีการปลูก วิธีการเข้ากลุ่ม เฮ็ดจั่งใดแล้วผลผลิตเป็นจั่งใด โทรมาสอบถามเพิ่นได้นะครับเนาะ เสี่ยวเลี้ยง เพิ่นปลูกซุปี นี่แหละพี่น้อง เพิ่นก็ไถถิ่มไว้ ไถถิ่มไว้เสร็จแล้ว เพิ่นก็จะมายกร่องแบบนี้ กรีดร่องแบบนี้ กรีดร่องแบบนี้ เบิ่งกล้าเบิ่งหยังไปนำเนาะครับเนาะ เบิ่งกล้าพันธุ์ไปนำว่ามันได้ฮอดไส เพิ่นก็เอาฮอดหั่นนั่นแหละ แต่ว่าแนะนำ อย่างพ่อใหญ่การแนะนำก็แนะนำให้อันนี้เด้อพี่น้องเด้อ มีแหล่งน้ำจักหน่อยเด้อ ถ้าบ่มีแหล่งน้ำ อาศัยน้ำค้างน้ำมอก มันบ่เพียงพอเด้ ซุมื้อนี้ เพราะว่าเวลาแดดก็แดดหลายโพดนะ แดดก็แดดหลายโพดเนาะครับเนาะ อันนี้เพิ่นก็มีรถไถเป็นของเพิ่นนะ สามารถเฮ็ดตอนไหนก็ได้ เฮ็ดมื้อละหน่อยละหน่อย ละเล็กละน้อยไป เสร็จแล้วก็ตอกโซลาร์เซลล์นี่ ปีกายนี่เพิ่น ปีแรกที่เพิ่นเฮ็ดนี่บ่มีโซลาร์เซลล์ เอาน้ำประปาหด โอ้ย บ่ไหว อันนี้ก็ตอกโซลาร์เซลล์พี่น้อง ตอกน้ำบาดาล นี่ บอกเบอร์โทรเพิ่นแหน่นี่ เบอร์โทรศัพท์เบอร์หยังก็ นี่แหละครับ เสี่ยวเลี้ยง เจ้าของสวนเพิ่น บอกเบอร์โทรหน่อย เบอร์โทรหยัง 0616405960 บอกช้าๆ แหม เอาใหม่ 0616405960 นี่ครับ โทรมาสอบถามเพิ่นได้เด้อ วิธีการปลูก วิธีการเข้ากลุ่ม หม่องไหนมี แต่ว่าปีนี้เพิ่นว่าปลูกหลาย ปลูกหลายแม่นบ่ปีนี้ กลุ่มเกษตรกรเพิ่นว่าเข้ากลุ่มปลูกหลายหลาย ถ้าว่าง่ายๆ ซะ ถ้าเฮาเฮ็ดหยังก็ซ่างพี่น้อง ถ้าเฮ็ดแล้วมันหลุบ มันก็เฮ็ดปีเดียวหั่นล่ะเนาะ แต่นี่เป็นเฮ็ดปีที่ 3 ปีที่ 4 แล้ว ก็แสดงว่าเพิ่นยามอยู่ ก็แสดงว่าผลตอบแทนหรือว่าผลผลิตมันก็ได้หลายอยู่ แล้วปีนี้ขยายวงกว้างนี่ ปีนี้แฮ่งเข้ากลุ่มหลายเด้อบัดนี้ ปีนี้นี่เพิ่มหลายคนอยู่ เพิ่มไปหลายรายเด้ เออ เพิ่มไปหลายราย นี่ เพิ่นก็เปิดน้ำโซลาร์เซลล์มาพี่น้อง แดดแฮง น้ำก็แฮง แดดอ่อน น้ำก็อ่อน แต่ว่ามันไหลได้เบิดมื้อ ก็เอามาใส่ถังใส่หยังไว้นี่ เอามาใส่ถังใส่หยังไว้นะครับเนาะ ถ้าน้ำไหลบ่เพียงพอ มื้อไหนแดดบดก็ตักน้ำหดได้ นั่นนะ อย่างน้อยมันก็มีแหล่งน้ำ อันนี้ตอก แต่ว่าแถวชุมชนบ้านพญาการมันบ่มีแหล่งน้ำ แถวใกล้บ้านใกล้หยังแน่ก็ใช้น้ำประปานี่บ่ไหวดอกเนาะ เนาะ ก็ต้องตอกน้ำบาดาล ก็ต้องตอกน้ำบาดาลพี่น้อง ถ้าตอกน้ำบาดาลแล้วมันจะได้เนี่ยนะ เออ มันจะย้อนแสง ต้องตอกน้ำบาดาล เนี่ยไปเบิ่งวิธีการปลูก วิธีการปลูกแถวบ้านพญาการเพิ่นจะเอิ้นว่าเหน็บเนาะนะ เหน็บ เหน็บเอา ดินทางนี้มันจะเป็นดินทราย นี่ ดินทราย เออ ดินทรายครึ่งหนึ่ง ทางพุ้นจะเป็นดินดากดินเหนียว เออ ทางพุ้นเป็นดินดากดินเหนียว ทางนี้เป็นดินทราย นาหม่องเดียวกัน แต่ว่าคนละดิน ครึ่งหนึ่งเป็นดินทราย ครึ่งหนึ่งเป็นดินเหนียวพี่น้อง แต่ว่าการปลูกนี่ก็ปลูกได้เบิดเด้ การปลูกนี่ก็ปลูกได้เบิด นี่ วิธีการปลูก ระยะห่าง มันต้องศึกษาเบิ่งนำพี่น้อง ระยะห่างของแถว ระยะห่างของต้นเนาะครับเนาะ ว่าไปส่ำใด นี่ ก่อนจะปลูกนี่ ก็เอาน้ำมาใส่ เอาน้ำมาใส่เรียบร้อย ก็เอาหว่านปูนขาว หว่านปุ๋ยนะ หว่านปูนขาวแล้วหว่านปุ๋ย ปุ๋ยที่เพิ่นให้มาก็บ่แม่นว่าปุ๋ยแห้งเด้พี่น้อง ปุ๋ยอ่อนๆ แต่ว่ามันก็อันนี้ นี่ เบิ่งปุ๋ยนี่ นี่ เหลืองๆ นี่ เห็นบ่เนี่ย เออ เหลืองๆ นี่ เห็นบ่เนี่ย เออ ที่เหลืองๆ นั่นแหละเป็นปุ๋ยพี่น้อง แต่ว่าพญาการก็บ่ฮู้คือกัน ต้องถามเพิ่นพุ้นละ ว่าเป็นปุ๋ยอีหยังนะครับ อันนี้ปลูกใหม่นี่ ปลูกใหม่ บ่ทันติดนะครับ ปลูกใหม่อยู่ อันนี้ปลูกมื้อที่สองนี่ อันนี้มื้อที่สองแล้ว ปลูกกำลังติดนี่ กำลังติดมื้อที่สองแล้ว นี่ โอ้ นี่ อันนี้ตั้งแล้วเนาะ อันนี้ตั้งละ ปิ้งน้ำเขาเมื่อหลายขวดบ่ได้ บ่ได้เบิ่งบ่ น้ำให้มันพอดีพอดีเนาะ เป็นตาปลูกบักพริกเนาะ ดินนี่หว่า แต่ว่ามันอันเดียว แต่ว่าคันซุ่มน้ำมันท่วมมันดี น้ำมันท่วมบ่นะ แต่ว่ามันต่ำนะทางพี้เด้อเนาะ ว่าจะ แต่ว่าก็บ่หดไปอีก ก็ขึ้นอีกเก่าแล้ววะ ขึ้นอยู่กามันอ่อน ปล่อย กามันอ่อน ให้มันกามไปเลย นี่หว่านปุ๋ยในร่องพี่น้องเบิ่งเป็นไรเนี่ย หว่านปุ๋ยนั่นน่ะ มาเบิ่งกัน เบิ่งแม่เลี้ยงเพิ่น เบิ่งแม่เลี้ยงเพิ่น มันเป็นปุ๋ยอีหยังคือเหลืองวะ ปุ๋ยอีหยังแล้วของบริษัทนี่ล่ะ ของเพิ่นให้มาน่ะบ่ ซองละ 800 ฮะ จัก 88 88 24 เอ้า ตัวท้ายคือหลายวะ ไปใส่มันบ่ได้บ่ ได้ เออ ตัวท้ายมันหลายเนาะ นี่แหละวิธีการพี่น้อง ใส่บางๆ แบบนี้แหละ แต่ว่าอย่าไปใส่หลายเด้ ใส่หลายมันเข้มเนาะ มันจะบ่เกิด ปุ๋ย นี่เบิ่งติล่ะ เบิ่งเม็ดมัน เพิ่นว่าสูตร 88 24 เพิ่นให้มา 88 24 8 ตัวหน้า 8 ข้างตัวกลาง 8 เออ ตัวกลาง 18 88 24 แต่ว่าตัวท้ายหลายเด้อเนาะ เออ ตัวท้ายหลาย เสร็จแล้วก็เอาน้ำใส่เลยครับมัน ว่าเอาบริษัทเขาจัดมาให้แนวนี้เด้ เออ อันนี้ของบริษัทเพิ่นมาเลย แม่น เออ ปุ๋ยกับบริษัทเพิ่นให้มาก่อนเด้พี่น้อง ให้มาก่อน ค่อยหักเงินทีหลังแบบอ้อยนั่นล่ะ แต่ว่าปลูกอ้อยบ่ไหว ปลูกอ้อยมันราคามันยังว่าปีนี้แฮ่งลุบเนาะครับเนาะ ปีนี้แฮ่งอ้อยแฮ่งราคาต่ำ ราคาบ่ฮอด 900 ราคาบ่ฮอดพัน ปีนี้แฮ่งแย่เลยราคาอ้อย นี่เอาน้ำใส่ เอาน้ำใส่ น้ำมันก็จะไหลไปตามร่องนี่แหละเนี่ย โอ้ เฮ็ดร่องเลิก อาศัยว่าปล่อยน้ำเข้าได้ เออ ปล่อยน้ำ อีกจักหน่อยมันก็จะยุบลงอยู่เด้ มันโดนน้ำแล้ว มันก็จะยุบลงเลยนะ ร่อง คันเฮาปล่อย บาดนี้ปล่อยใส่แล้วก็มาเบิ่ง มันก็บ่ให้มันท่วม มันก็บ่เป็นหยัง เออ สำคัญลืมนี่แหละเนาะ มันก็ปิดไว้เป็นขั้นบันไดไปเนี่ย เออ ข้างล่าง ข้างล่างท่อก็ปิด ปิด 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 ไล่ไปเรื่อยๆ ทีละเจ็ดคลอง เจ็ดคลอง โอ้ย ถ้าน้ำแห้งๆ นี่สำบายเนาะ ถ้าน้ำแห้งๆ หวา เราจะเปิดเบิดมื้อก็ท่วมหมดเลยแล้ววะนี่ มื้อนั้นใส่สองมื้อยังปลูกได้ เข้าบ่ได้เลย โอ้ย บ่ เละ บ่ม บ่ม บ่ผ่า แม่น ย่างบ่ได้เลย ปิดน้ำไป ในละกะ นี่ นี่ นี่กะมัน กะยาสูบ กะยาสูบนี่ เอาไปปลูกสักต้นเป็นหยังน่ะ เพื่อจะได้สักตัน กะยาสูบ กะยาสูบก็เป็นของเพิ่นเด้ เพิ่นให้มา สายพันธุ์ก็เป็นของเพิ่นเด้พี่น้องนี่ นี่ ก็เอาน้ำใส่ไว้ให้ข่อย แล้วก็เหน็บไปนำ เดี๋ยวข่อยจะไปหลบอีกก่อน น่ะ โอ้ เออ เอาธรรมดาเนาะ เจ๊น้อยก็สิหนีแล้ว ต้องหาไปเฮ็ด เฮ็ดหยังบัดนี้ เฮ็ดที่เห็นไหม อ๋อ เฮ็ดอันนี้บ้านน่ะบ่ ยกหลุมเสา สนใจก็สอบถามเพิ่นได้เด้อพี่น้องเด้อ ที่พ่อใหญ่การให้เบอร์ไป ก็โทรมาสอบถามเรื่องการปลูกการหยัง การเข้ากลุ่ม แถวชุมชนบ้านเจ้าของมีบ่ จังซี่น่ะนะ มีแต่ละจังหวัด แต่ละจังหวัดก็บ่คือกันเนาะ เพื่อแถวบ้านเพิ่นปลูกกัน แต่ว่าปลูกหลายพื้นที่เด้ ปลูกหลายพื้นที่อยู่ ยาสูบนี่ ยาสูบ อันนี้เป็นสายพันธุ์หยังก่อ ของบริษัทเพิ่นเลยพี่น้อง เพิ่นนำมาให้นะครับ เกษตรกร แล้วราคาในการรับซื้อเพิ่นก็ถือว่ามาตรฐานอยู่เด้ ราคาสูงอยู่ เออ เมล็ดพันธุ์เพิ่นก็เอามาให้ เอามาแจกให้ เออ กล้าให้ มากล้าให้เลย หรือเฮาจะเอามากล้าเองก็ได้ มันจะ โอ้ เขาเฮ็ดซองแบบคือขนมเนี่ย ซองกระดาษ อย่างดีเลย ปิดแบบชนิด ซองเม็ดมัน คลิปหน้าพ้อกันใหม่เด้อ อันนี้ปลูกพืชหลังนาพี่น้อง ปลูกพืชหลังนา แต่ว่าต้องเบิ่งซะก่อนเด้อว่ามันขึ้นทะเบียนเกษตรได้บ่ ถ้าขึ้นทะเบียนเกษตรได้ก็อังคารที่ผ่านมานี่เนาะ อังคารมื้อนี้แหละ ที่เพิ่นแจ้งเข้ามาก็คือ การประชุม นบข. การปลูกพืชหลังนา รัฐบาลมีสนับสนุนไร่ละ 2,000 บาท บ่เกิน 10 ไร่ ก็ลองเบิ่งเด้อพี่น้องเด้อ เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ